హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. అందరూ బాగున్నారండి? ఈరోజు మనము రెస్టారెంట్ స్టైల్లో వెజిటేబుల్ సూప్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దామండి. వెయిట్ లాస్ అవ్వాలనుకున్న వాళ్ళకి చాలా యూస్ అవుతుందండి ఇది. అదేవిధంగా మనకి చలికాలం కానీ వర్షాకాలం కానీ కాఫ్ కోల్డ్ అయినప్పుడు కానీ ఇలాగ ఈజీగా ఇంట్లోనే ప్రిపేర్ చేసుకొని వేడివేడిగా తాగేయచ్చండి. చాలా టేస్టీగా ఉందండి. పిల్లలు కూడా ఇష్టంగా తాగుతారండి. మనం వెజిటేబుల్ ఇస్తే పిల్లలు తినరు కదండి. ఇలాంటి సూప్ చేసి కూడా మనం ఈజీగా చేసియచ్చండి. చాలా బాగుందండి. ముందుగా ప్రిపేర్ ఎలా చేయాలో చూద్దామండి. 1 ఇంచు వరకు అల్లం ముక్క అండి, 4-5 వెల్లుల్లి తీసుకున్నాను, 4 బీన్స్ ముక్కలు తీసుకున్నానండి, కొన్ని బఠానీలు తీసుకున్నానండి, ఒక చిన్న సైజు ఉల్లిగడ్డ, కొంచెం క్యాప్సికమ్ అండి, ఇందులో క్యాప్సికమ్ అయిపోయింది, కొంచెం క్యాబేజీని తీసుకోండి, ఒక చిన్న సైజు క్యారెట్ని తీసుకున్నానండి. అన్నిటిని ముక్కలు చేసి స్ప్రింగ్ ఆనియన్ ఒకటి యాడ్ చేశానండి. అన్నిటిని కట్ చేశాను చూడండి. ఇప్పుడు మనము కార్న్ఫ్లవర్ తీసుకుంటున్నానండి. నేను బయట సూపర్ మార్కెట్లో ఎక్కడైనా దొరుకుతుందండి. అది 2 టేబుల్ స్పూన్ వరకు వేసుకోండి. అందులోనే కొన్ని వాటర్ వేసుకొని ఉండలు లేకుండా కలుపుకొని పక్కన పెట్టేసుకోండి. ముందుగా ఒక బౌల్ తీసుకోండి. అందులో 1 టేబుల్ స్పూన్ వరకు నెయ్యిని వేసుకోండి. నెయ్యి లేకపోతే మీ దగ్గర ఆయిల్ని కూడా వేసుకోవచ్చండి. అందులోనే కొన్ని అల్లం ముక్కలు అండి, చిన్నగా కట్ చేసి పెట్టుకున్న అల్లం ముక్కలు, కట్ చేసి పెట్టుకున్న వెల్లుల్లి ముక్కలు వేసుకోండి. కొంచెం లైట్గా పచ్చివాసన పోయిన తర్వాత మనం కట్ చేసి పెట్టుకున్న వెజిటేబుల్స్ అన్నీ అందులో వేసుకోండి. మన వీడియోని ఎవరైనా ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అన్నిటినీ అందులో వేసేసుకోండి. చాలా టేస్టీగా ఉందండి సూప్ అయితే. మొత్తంలో ఒకసారి కలిపేసుకొని మూత పెట్టేసుకోండి. 2 నిమిషాల వరకు లో ఫ్లేమ్లో పెట్టి కుక్ చేసుకోవాలండి. 2 నిమిషాల తర్వాత మూత తీసి మరొకసారి కలుపుకోండి. అన్నీ చిన్నగా కట్ చేసుకున్నాం కాబట్టి అంటుకోకుండా ఒకసారి కలుపుకోండి. అందులోనే 1 లీటర్ వరకు వాటర్ని వేసుకోండి. క్వాంటిటీ ఎక్కువ కావాలనుకుంటే ఇంకా ఎక్కువ వాటర్ వేసుకొని కార్న్ఫ్లవర్ కూడా మరొక టేబుల్ స్పూన్ వరకు తీసుకోండి. మీ టేస్ట్కి తగినంత సాల్ట్ని వేసుకోండి. ఒక 5 నిమిషాల వరకు అలా మరిగించుకోవాలండి హై ఫ్లేమ్లో పెట్టుకొని. అలా మరుగుతున్నప్పుడు మనం ముందుగా కలిపి పెట్టుకున్న కార్న్ఫ్లవర్ని మరొకసారి ఉండలు లేకుండా కలుపుకొని అందులో వేసుకోండి. మొత్తం అలా కలిపేసుకోండి ఉండలు లేకుండా. చాలా ఈజీ అండి. అందులో 1/2 టేబుల్ స్పూన్ వరకు మిరియాల పొడిని వేసుకోండి. కారపొడి మాత్రం వేయకండి. ఇలాంటి సూపులలో మిరియాల పొడి వేస్తేనే బాగుంటుందండి. మరొక 2 నిమిషాల వరకు అలా హై ఫ్లేమ్లో పెట్టి మరిగించుకోండి. అంతే అండి, మనకు వేడివేడి సూప్ రెడీ అయిపోతుంది. సర్వింగ్ బౌల్ తీసుకొని సర్వ్ చేసుకోవడమే అండి. చాలా ఈజీ అండి, చాలా టేస్టీగా ఉంటుంది. పిల్లలు కూడా ఇష్టంగా తాగుతారండి. పైనుండి కొంచెం కొత్తిమీరతో గార్నిష్ చేసుకోండి. కొన్ని స్ప్రింగ్ ఆనియన్స్ వేసుకోండి. చాలా టేస్టీగా ఉందండి సూప్, చాలా బాగుందండి. మీకు కనుక మన వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.